소리가 나, 소리가. 안녕하세요, NS입니다. 오늘은 이 브레이크에서 소리가 나요. 소리가. 이거를 어떻게 해야 될지 한번 해볼게요. 브레이크 소음 한번 잡아봅시다. 자, 일단 바퀴를 빼주고, 브레이크에서 소음이 나니까 이 브레이크 패드면을 정비를 좀 해줘야 될 것 같아요. 어떻게 정비를 해줘야 되냐면, 일단 뭐 이 상태에서 간단하게 할 수도 있는데, 나중에 이제 브레이크 패드 교체하는 거나 이런 것도 같이 알면 좋으니까 브레이크 패드를 한번 빼보고, 뺀 다음에 얘를 청소를 좀 해주고 장착하는 걸로 해볼게요. 캘리퍼 브레이크 패드에 따라서 십자 드라이버로 하는 것도 있고, 아니면 육각 렌치로 풀어주는 것도 있고, 그냥 풀어주면 됩니다. 아무튼 이거 브레이크 패드 락을 잡고 있는 너트를 거의 대부분 풀어줘야 될 거예요. 거의 끝까지. 자, 풀어줬다 싶으면 이제 밀면 빠집니다. 이렇게 밀면 빠집니다. 간단하죠? 자, 얘를 좀 닦아서 청소를 좀 해볼게요. 디스크 브레이크 클리너예요. 상관없습니다. 그냥 닦아주면 됩니다. 이렇게 뿌려서, 패드에 뿌려줘서 깨끗하게 닦아줘요. 닦았는데 혹시나 이 패드에 뭔가가 끼어 있으면 또 림을 갉아보면서 소리 날 수 있어요. 여기 보면 뭔가 이물질 있죠, 그죠? 이런 것들, 이런 게 박혀 있을 수 있어요. 이런 거. 그리고 브레이크 세팅이 잘못되면 이게 편마모 되어서 이런 식으로 브레이크 편마모가 될 수 있어요. 편마모가 됐을 때는 사포로 살짝 이렇게 이제 갈아줘야 됩니다. 살짝. 자, 이 상태가 지금 깨끗한 상태니까 이 상태에서 이제 다시 조립을 해보겠습니다. 패드가 진행 방향으로 되도록, 모양이 타이어 휠이 돌아가는 방향, 이렇게 되는 방향이죠. 이렇게 끼워져야 되겠죠. 그리고 이것도 마찬가지로 여기 홈이 파져 있는 데가 락이 걸리는 부분입니다. 이렇게 십자 드라이버로 잠궈주고 끝까지 잠궈줍니다. 자, 끝까지 잠궈주고, 브레이크 패드가 다 청소됐고, 네, 체결했습니다. 그러면 이제 뭘 해야 되냐? 바퀴를 꽂아야 되겠죠? 바퀴 꽂고, 바퀴를 꽂을 때 수평을 잘 맞춰서, 지면에서 수평을 잘 맞춰서 꽂아야 돼요. 이게 제일 중요한 겁니다. 수평을 잘 맞춰서 끼는 거. 안 그러면 세팅을 다 해놓고 다시 해야 될 수도 있어요. 그러니까 수평을 잘 맞춰서 껴야 돼요. 이게 가장 중요합니다. 그 다음에 브레이크 세팅을 해야 됩니다. 퀵 릴리즈 레버를 잠궈주고 브레이크 패드를 지금부터 세팅을 해볼게요. 자, 이것이 무엇이냐? 이거는 뭐냐면 이 림 브레이크나 캘리퍼 브레이크를 세팅할 수 있는 전용 공구예요. 그리고 요거를 여기에 꽂아서 세팅을 하면 브레이크 패드 위치와 토인이 동시에 맞아요. 근데 제가 이걸로 해버리면 여러분들은 나중에 어떻게 이걸 다 사서 하셔야 되겠네요. 그죠? 그러니까 이걸로 안 하고 필요한 게 뭐가 있을까? 뭐가 있지?
이거 제 명함입니다. 명함. 오늘 이제 명함 하나 가지고 브레이크 패드 토인과 그 위치 어떻게 세팅하는지 지금부터 보여드릴게요. 반만 재볼게요. 반만. 이게 보니까 이 브레이크 패드 토인을 맞춰야 되는데 토인의 간격이 0.5mm예요. 여기 그림에서 보는 것 같이 위에 패드 위치도 1mm 정도로 띄워야 돼요. 이렇게 뒤쪽에 여기 볼트 부분쯤에서 맞춰 놓고 브레이크를 잡아줍니다. 이렇게 브레이크를 잡고 캘리퍼 패드를 풀어주세요. 높이 이 림에서 1mm 간격으로 띄워주고 패드 위치를 1mm 간격으로 띄워주면서 그리고 뒤쪽을 벌려주어서 토인을 맞춰야 되는 거죠. 자, 1mm 이 정도면 1mm 정도 되겠네. 자, 그리고 브레이크를 꽉 잡고 레버를 꽉 잡고 얘를 잠궈주세요. 됐습니다. 그러면 이쪽 토인과 브레이크 패드 위치는 잡았어요. 그럼 반대쪽도 똑같이 하면 됩니다. 똑같이 패드를 여기쯤에다가 명암을 꽂아주고 그리고 풀어줘요. 이거를 풀어주고 패드 높이를 맞춰주고 1mm 여기 딱 1mm 정도 됩니다. 이 상태에서 브레이크 레버를 꽉 잡고 캘리퍼 넛 볼트를 잠궈줍니다. 이때 토크는 한 5에서 7N 정도로 잠궈주면 돼요. 자, 이렇게 잠궈주고 놔주세요. 이렇게 되면 뒷브레이크 토인과 브레이크 패드 높이가 맞춰졌습니다. 그리고 브레이크를 잡았다가 뗐다가 했을 때 이 타이어 센터가 움직이면 안 돼요. 브레이크를 잡았을 때 어느 한쪽이 예를 들어서 이렇게 치우쳤다 그러면 타이어가 움직이죠. 왔다 갔다 하죠. 이렇게 하면 안 돼요. 딱 센터를 맞춰 놓고 뭉치를 잡고 쓰면 됩니다. 안 움직이는 위치를 찾아야 되겠죠. 좀 더. 자, 이제 안 움직이죠. 브레이크 패드 높이와 토인과 이 모든 것을 다 이제 맞췄어요. 브레이크 간격은 어떻게 하냐? 브레이크 간격은 브레이크 케이블 볼트를 풀어서 조정을 하시거나 아니면 장력 조정 나사를 풀거나 잠궈서 자기가 편안한 위치로 조정해 주면 됩니다. 이렇게 캘리퍼 브레이크 장력 조정 너트를 어떻게 세팅하는지 어떤 원리인지 한번 설명드릴게요. 얘를 풀게 되면 푸는 방향은 뭐냐면 이쪽에서 봤을 때 시계 반대 방향이죠. 이쪽에서 봤을 때 시계 반대 방향으로 풀게 되면 케이블이 당겨지는 역할을 해요. 왜 당겨지냐? 얘가 바깥으로 튀어나오니까 이 아우터 케이블을 밀어주게 되겠죠. 그러면 케이블을 당겨주게 됩니다. 그러니까 브레이크 레버가 너무 깊다 그러면 이거를 시계 반대 방향으로 돌려주시면 돼요. 얘를 시계 반대 방향으로 돌려주면 케이블이 당겨져서 패드 간격이 줄어들게 돼요. 좁혀지게 돼요. 그러면 브레이크 레버를 잡으면 타이트하겠죠. 그 원리입니다. 너무 타이트하다 그럼 다시 잠그면 돼요. 이렇게 잠그면
깊어지겠죠. 브레이크 패드는 넓어지고, 시계 방향으로 돌리게 되면 케이블이 느슨해져서 브레이크 패드가 벌어지고, 시계 반대 방향으로 하게 되면 케이블을 당겨주는 방식이기 때문에 패드 간격이 좁아져서 브레이크 레버를 잡았을 때 타이트하고, 아무튼 그 원리입니다. 자, 지금까지 캘리퍼 브레이크 소음과 세팅법을 알아봤습니다. 말이 많았지만 잘 이해되셨을지 모르겠네요. 좀 더 쉽게 설명해 달라 그러시면 난감한데 나는 더 이상 쉽게 할 수가 없을 것 같아요. 아무튼 제가 요거 지금 찍은 영상대로 따라 하시면 그렇게 어려운 건 없을 것 같습니다. 재밌게 보셨으면 구독, 좋아요 부탁드립니다. 안녕.